Ish. Oh, bwkhe. Dur. Bumung se bwswk nai di, bini bumung bwkhe. Ang. Eh, bwkhe, bwkhe, bwkhe. Tabuk khe bo tomo jani wngkha. Eh, bwkhe no. Adu khai kono no. Khaina nangya no adu. Ani suna. আমি টাকার লেগা, ভিউজ বাড়ানির লেগা না, আমার টাকার লেগা না। আমরা হাজব্যান্ড ওয়াইফ যতটুক টাকা ইনকাম করি, খায়া শেষ হইতো না, ঠিক আছে? আমরা যতটুক ইনকাম করি, খায়া শেষ হইতো না। Tabuk social media kaisa video mar khe viral wng tongkha bupha tei bwsajwkni tonglaima halok. Au, chini dara viral tei mwnaisa norok kubui khnakha, tabuk social media video kaisa nukmani bupha bini bwsajwkno maya khlai kokthai kwtwi bai lob tongmani video mar khe viral wng tongkha. Norok jodi ei viral video no naina muchung thangkhe chini WhatsApp group tei Telegram group o hapdi, o jaga chwng full video no upload khai rinai. Aboni link chwng comment o riwi rinai pin khaijak. A bagwi tabuk baksa luku a bupha tei bwsajwk tongma halok rokno nugwi chajakya wngma dartino negative hamya comment khai tongmani bo nukjakha. Tei chwngbo e bupha or bwsajwkni viral video no kaham khe nai naimani, but chwngle video jaga mungsa wrong eba chaya khaimani nukjakya. Tangwi hinkhe bupha bini bwsajwkno hamjakgwi kokthai kwtwi bai lobwi chekelek tongo, abo kunu chaya wngkha hai da? Or baksa ba sawi mano, bwsajwk belai kheno sikili kotorma wngjak, a sikili kotormano bupha bahai khe sak mihimwi chekelek tong hwnwi. Abono tei chwng chikonsa kono sanai, o bwrwi bwswkle torkha ba, school se pori tongo class chikon 6 ba 7 rogo wngna. Haiphano tornai jat wngwi se bini sakmang kotor hai nugo. Tei bupha wngwi janija bwsa bai ekdom phiri khe chekelek male tamo aswk wrong chaya wngkha ba. Kaisa kubui kok chwng jeswk phano borok kotor wngthung, phiyaba chini ma babuni mokol bwskango borok tabukbo chwngno cheraino nugo. A bagwi i chwla eba takhukbo bini bwsajwkno cherai nugwi ekdom hamjagwi kokthai kwtwi baino lobwi chekelek tongo. Aphuruno bini bihik hinkhe video record khwlaiwi, mane khe bupha tei bwsajwkni hamjakmani halokno video record khwlaiwi bini Facebook ni bwkhakni social media upload khai rikha. Or i takhuk eba keboni buphani mind brain bo amswkle hamya sitra wngya na. Nijini thwi janija bwsajwkni logi tomung sitra tongnarokle uansukma kwrwngya kebo buphale. A kok thik da eba thikya lukurok uansugwi naidi. Nijini bupha kunu dino janija bwsani bagwi hamya da khwlaino ba? Amo bo kaisa khachuksa bwsajwkno hamjagwi chekelekma se o video. But aro chwng to kunu amswk wrong to nukya chini bwkhak twi ta. Because ei takhuk phatra ha se tongwi job khwlai tongo, yang Tripura o hinkhe bihik tei borokni bwsajwk khoroksa tongo. And kwbangma sal jorani ulo o takhuk waisa waisa suti nawi nogo phaiwi bihik bwsa bai kaham khe malai phaio. Abo twi jora janija family bai tongthok chathok khusi happy kaida tongnai eba khe kabui de tongsinai. Chini mote hinkhe buma bupha tei bwsarokni kwcharo ekdom close, free, happy kheno tongna nangjago. Tangwi hinkhe cherairok buma bupha bai ekdom free khe tongkhe se nukhungni buma bupha janija bwsani bwkha bisingni kokno kaham khe saimano, bujimano. A bagwi nok kaisa joto free khe tongnai jato kaham chini mote. Janija bwsano jesa khe phano hamjagwi phwrwngmung kaham rithung, abo se kotor kok. Kebo ni buma buphale janija bwsano hamya phwrwngmung riglak or hamya bo khaigwlak. But baksa nukhungni cheraino nukmani nokni buma bai hinkhe joto kokno khulugwi sai ekdom free kheno tongo. Haiphano bupha bai hinkhe amswk free wngya, kok se khulugwi samani nukya. Atwi family rokbo kwbangma jagano chwng nugwi tongo. Example, ang bo atwino hinmano ani ama bai hinkhe ekdom free, jesa kok phano bwkhani kok tongkha khe khulugwi saimano. Haiphano ani babuno hinkhe kirima bagwi jesa kok phano phatsa sarakya. Norok bo da ang kaham wngjak salaidi. Tei o bupha or bwsajwkni abotwi viral video no nugwi norok tamo sana muchung, borni abo kaham da wngjak eba hamya da wngjak, norokni bwkhani bisingtwi bo comment khe sadi. Tangwi hinmale chwng e video jaga kebono kaham kebono hamya abo sana thangya, chini uansukma kokno se chwng norok joto bai sawi khwnarwo. Jodi chini kokbo chaya tongkhe norok chwngno nakarwi ridi. Tei norok bo nini bwkhani kokno saimano ta, chini kok jodi ni chaya wng tongkha khe o society o tamo wng tong wngya norok bo to nugwi tongo hai diba? Tabuk o bupha tei bwsajwkni kwcharo amo hai khe video viral wngma ulo i chwlani bihik eba chwraini buma tini kwbangma kok phirokmung rwui sakha, chini bwsa cherai siko school se pori tongo, haiphano bini sakmang tornai jat wngwi kotor khaka. Bini tomung tei bwkha tabukbo joto cherai siko, a bagwi bupha bini sajwkno hamjagwi lobwi chekelgwi thwng tongo. Nijini bupha wngwi se janija bwsano maya sudu khwlai maya, chekelek sudu maya hinkhe tei sabo maya khwlai sinai? Norok jodi chini video no chajakya hinkhe ta naidi, ang sudu chini family ni kaisa memory muitu narwkna bagwi se Facebook o video swnamo. Bui kahai amswk rangni koborya, chini nukhungo rang kwbangmano tongo, chwng chawi bo chabaiya. Tei rang or views ni bagwi chwng video khaiya, chwngno je jolinai joli tongthung, phiyaba chwng buma bupha wngwi nijini bwsano atikheno free khe tongwi ekdom close khe tongwino chwng kaham phwrwngmung riwi phwrwng twlangnai. O bukhuk abo haikhe je viral wngwi tongmani no kok phirokmung rikha. Abono karwibo teibo kwbangma kokno sakha. Norok joto bini khuktwino tabuk kaham khe khwnai naisidi tei o video no chajak tongkhe share khaidi tei joto bini kok khwnama ulo tamo sana muchung comment khe sana ta pokdi. তো good morning সবাইরে। তো আজকে আমি একটা কথা কইতাম চাইতাছি, অনেক দিন ধরে কথাটা কইতাম, কিন্তু মনটা খারাপ আছিল, কারণ আমার হাজবেন্ড ডিউটিতে গেছে, ওইটার লাগি আমার মনটা একটু খারাপ। তো কবে থেকে আমার হাজবেন্ডও কইতাছে, "তুমি ভিডিও করো", আমার মেয়েটাও কইতাছে, "মা, তুমি ভিডিও করো এটা।" তো আমার হাজবেন্ড আর আমার মেয়ের একটা ভিডিও আমি আপলোড করছিলাম। হের পাপা হের মেয়েরে আদর করতেছিল। তো কইতেছিল, এই ভিডিওটা তোমরা দেখা লই আমার অ্যাকাউন্টে গিয়া সেরা। তো কইতেছিল, "কার নাম চুনচুনি পাপা, কার নাম বুলবুলি?" কইয়া সেরা হেরে আদর করতে আসলো, এমন কিছু না। তো আমার মেয়ে এটা মাইনর গার্ল, হে গেম খেলতে আসলো। বাচ্চারা তো জানোই, গেম খেললে আদর টাদর হে বুঝে না। তো আমার মেয়ে দেখতে উঁচা লম্বা দেখতে, কিন্তু আমার মেয়ে মাইনর গার্ল, এখনো মেচুর বয়স হইছে না। তো এখনো হে বাচ্চারার মতনই থাকে। তো তোমরা তো জানোই মাইনর গার্ল মানে কিতা, হেরা হে বুঝেওই না। অনেকে তাড়াতাড়ি বুঝে, অনেকে বুঝে না, কারণ হে একটা গণ্ডির মধ্যে থাকে, কোয়ার্টার ছাড়া হে কোনোখানে বাইরে না। তাহলে হে ওই জিনিসটা হে বাইরে, মানে যারা গ্রামে গঞ্জে থাকে হেরা আর একটু মানে মাইনর হইলেও আর একটু মেচুর, মানে চালচলন থাকে। তো আমার মেয়েটার এমন না, মাইনর যেমন মাইনরের মতন। তো আমার মেয়েরে হের পাপা আদর করতেছিল। এই জায়গাতে যদি ভুল হইয়া থাকে, বাবা যদি মেয়েরে আদর, তো বাবা মেয়েরে আদর করতো না তো কে করবো? কও না। বাবার কাছে তো মেয়ে আজীবন, যতক্ষণ পর্যন্ত বাবা মারা যায় না, তখন পর্যন্ত তো বাবার কাছে মেয়ে রাজকন্যা হয়েই থাকে। মেয়ে বিয়া হয়ে যাগা, বাচ্চা টাচ্চা হয়, এরপরেও বাবার কাছে মেয়ে সব সময় এই ছোটই থাকে। তো যারা এই কমেন্টসগুলা করতেছ, তোমরার মা বাবা, গার্জেন বা তোমরার আত্মীয় স্বজন এই ফেসবুক দেখতেছে না? তোমরা যে বাজে কমেন্টস করতেছ, তোমার যদি ভালো না লাগে, তাহলে তুমি এটা স্কিপ কইরা যাও, ঠিক আছে না? কিন্তু বাজে কমেন্টস করো না। আমিও তো মানুষের ফেসবুক দেখি, রিলস দেখি, ভিডিও দেখি, আমার যদি ভালো না লাগে আমি স্কিপ কইরা যাই। আমি তো কারোরে বাজে কমেন্টস করি না, বাজে কমেন্টস করি না তো। তো তোমরার কথার মধ্যে এটা বোঝা যাইতেছে, বাবা মেয়েরে আদর করতে পারতো না, আর মা ছেলেরে আদর করতে পারতো না, মানে মেচুর বয়স হইলে। কে রে এটা? এই লিগে তো আজকে এই এখন যে ড্রাগসের সংখ্যা বেশি, কোন জনসংখ্যা বেশি কনতো? কনতো? ট্রাইবেল। তেলিকা? কারণ হেরা সবসময় ছেলে মেয়ের সাথে ভালো ব্যবহার করে না, ভালো বুঝায় না। ভালো সম্পর্ক থাকলে ছেলে মেয়েও মা বাবার কাছে সবকিছু শেয়ার করতে বাধ্য। তো হেরা তো এইভাবে থাকেওই না। তো এইটার লেগেই এখন বেশিরভাগ ড্রাগস অ্যাডিক্টকে। তো মা বাবার সাথে ছেলে মেয়েরার যদি সম্পর্কটা ভালো থাকে বা হের সাথে যদি হে ফ্রি স্টাইলে থাকে, তইলে ছেলে মেয়ে বাধ্য যে মা বাবারে সব কথা শেয়ার করার, ঠিক আছে? তো আমি সব ভাই বোন যারা আমারে কমেন্টস করছে, এই ছেলেটা হয়তো ত্রিপুরা হইতে পারে, আমার ট্রাইবেলই হইতে পারে। তো আমি হের উদ্দেশ্যে বিশেষ করে কইতেছি, আরও অনেকজন, বেশিরভাগই আমার এই ভিডিওতে গিয়া দেখেন কমেন্টস কারা বেশি করছে। তো আমি ট্রাইবেলের মানে ককবরক দিয়া সেরেও আমি ভিডিওটা করমু। তো প্রথমে আমি বাংলা দিয়া করলাম। তো সবাই জানুক কথাটা, যেহেতু এটা নিয়ে সেরা সবাই ঘাটতাছে, তো সবাই জানুক। তো এই যে মন্তব্যটা করছে, এটা কি হের ঠিক হইছে? বাবা মেয়েরে ভালোবাসতে পারে, তাহলে এইভাবে কি বাজে কমেন্টস করতে পারে? হ্যাঁ, তোমরা এইগুলা যারা তোমরা বুঝো, প্লিজ এটা নিয়ে সেরা তোমরা একটু প্রতিবাদ করো। কারণ মা বাবা ভাই মানে ছেলে মেয়ের যে এই মধুর সম্পর্ক, যে ভালোবাসার সম্পর্কটা হেরা শেষ করে দিতেছে। হেরা হেরার মতন ভাবতাছে, কারণ হেরা তো সেই রকম ভালোবাসা পাইতাছে না। শিওর, আমি একদম 100% হের মার কাছে বাবার কাছে এই ভালোবাসাটা পাইতাছে না। কিন্তু আমি এখন এই জেনারেশনের লোক, আমি চাই আমি আমার মেয়েরে, আমার হাজবেন্ড, আমরা সবাই ফ্রি। তো তোমরা যতই বাজে কমেন্টস করো, I don't care. আমরা আমার মেয়েরে, আমার হাজবেন্ড, আমি এমন ভাবেই ভালোবাসা যাবো সারাটা জীবন, যত দিন পর্যন্ত আমার প্রাণ আছে, আমার হাজবেন্ডের প্রাণ আছে, আমরা এমন ভাবেই ভালোবাসা যাবো। তো তোমরা কে কি ভাবো, কি কমেন্টস করো, এটা আমরা দেখা লাভ নাই, কারণ আমরা এটা কোনো কেয়ার করি না। তো এটাই কইতাম চাইতাছি, তুমিও তো এক ছেলে, তুমি যখন এই ছেলেটা, আমার যে ত্রিপুরা ছেলেটা কমেন্টস করছে, তুমিও একদিন বাবা হইবা, তোমারে আমি কইতাছি, তুমি যে সময় তোমার মেয়ের সাথে ফ্রি ভাবে থাকতা না, তোমার মেয়েরে ভালোবাসতা না, তোমার মেয়ে বেশি দিন টিকতো না। এটা 100%। আমি জানি বেশি আদরে মানুষে খারাপ হয়, কিন্তু ঠিক আছে, এটাও আমি 100 বার মানি, কিন্তু আদরের মধ্যেও আদর আছে। তোমার বুঝাইতে লাগবো, তোমার কথার কথার মধ্যে এই জিনিসটা হেরে মেহসুস করাইতে লাগবো যে বাবা এমন না, এমন। তো তুমিও তো একদিন বাবা হইবা, হইতা না? তুমি যখন ছেলে বিয়ে করবা, বাবা হইবা। তুমি যে সময় তোমার মেয়েরে এইরকম ভালোবাসতা না, তোমার মেয়ে বেশি দিন টিকতো না। এই লেগেই এই রাত্রেবেলা পূজা কো, ইয়ে কো, দেখো বেশিরভাগ মা বাবা ছাড়া ছেলে মেয়েরা ঘুরে। আমি তো দেখি তো, যেহেতু আমি ডিউটি করি, আমি দেখি তো, আমরা ট্রাইবেলরা বেশিরভাগ এই শর্ট প্যান্ট, এই মানে শর্ট জামা পইরা সেরা, কিন্তু গার্জেন নাই। এটা কি ঠিক? আর বাবা মেয়েরে ভালোবাসতাছে, এটা খারাপ। আর ড্রেস ছোট ছোট পইরা মা বাবা ছাইরা দিতাছে, এটা তোমরার কাছে ভাল লাগে? তো আবার অনেকে কয় আমি টাকার লেগা, ভিউজ বাড়ানির লেগা। না, আমার টাকার লেগা না। আমরা হাজব্যান্ড ওয়াইফ যতটুক টাকা ইনকাম করি, খায়া শেষ হইতো না, ঠিক আছে? আমরা যতটুক ইনকাম করি, খায়া শেষ হইতো না। তো আমার এক মেয়ে, আমার খায়া শেষ হইতো না। আমরা দুইজনে যতটুক ইনকাম করি, খায়া শেষ হইতো না। আমরা টাকার লেগে না, আমি শুধু আমার ভিডিও করি, আমার ভালো লাগে। কারণ আমি যদি ভবিষ্যতে মারাও যাই, যদি না থাকি, মানুষে যাতে আমারে দেখে, বাস এতটুকুই। আমার টাকার লেগে আমি করি না, ঠিক আছে? আমার হাজব্যান্ড আর আমি যতটুক টাকা ইনকাম করি, খায়া শেষ করতে পারি না, বুঝছেন নি? খায়া শেষ করতে পারি না। এক মেয়ে, খায়া শেষ করতে পারি না। তোমরা বাজে কমেন্টস করানোর আগে এই কথাটা চিন্তা করো, আমি ভিউজ আর টাকার লেগা করি না, ঠিক আছে? তোমরা, আমি যদি কোনো জায়গা, আমার এইখান থেকে যদি কোনো বাজে কমেন্টস তোমরা দেখো, আমি কাউরে বাজে কমেন্টস করি না। আমার ভালো না লাগে আমি দেখি না, কিন্তু আমি বাজে কমেন্টস করি না। যারা এই ত্রিপুরা ছেলেটা যেন আমার ভিডিওটা ভাইরাল করতেছে, কি হইব? কি হইব? তুমি যেন কতটুক ছোট লোক, এটা এমনি প্রমাণ হইতাছে, ঠিক আছে? এমনি প্রমাণ হইতাছে। তুমি যে কত ভালো মানুষ, এমনি প্রমাণ হইতাছে। ভালো মানুষ কোনো দিন বাজে কমেন্টস করতো না, ঠিক আছে? তুমি যে কত ভালো মানুষ, এটা জানা আছে। তুমি বাজে কমেন্টস, বাবা আর মেয়ের মধ্যে সম্পর্কটা বা মধুর সম্পর্কের মধ্যে তুমি যে কমেন্টস করছো, তুমি তো ছোট লোক, পুরো ছোট লোক তুমি।